그랄TV 가족 여러분 안녕하십니까? 오늘도 이은엽 이야기 판화 그림책에서 겨울 장작이라는 제목을 한번 봅니다. 나무들이 놀랐어. 새들도 놀랐어. 깜짝 놀랐어. 어젯밤 눈이 하얗게 내렸거든. 하얗게. 나무도 새도 아무런 준비도 못했는데 갑자기 확 겨울이 온 거야. 나무한테 새한테는 좀 미안하지만 나는 알고 있었어. 겨울이 어느 날 갑자기 확 올 거라는 걸. 그래서 미리미리 겨울에 뗄 장작을 준비해놨지롱. 이렇게 새들과 아무 준비도 안 한 새들한테 나무한테 미안하다고 하면서 이야기를 하네요. 옛날에는 이렇게 장작을 쌓아놓으면 부자가 된 느낌이었죠. 여러분 오늘과 같은 눈 온 날이에요. 여러분 오늘도 건강하게 파이팅!